其何？ 想你一向才华过人，今日为何如此打扮呀？ 老夫如今岂敢经商了。 哈，娘舅，侬官都不要做哉啊？ 不知此番出门为了何事？ 老夫今日去往京城经商，路过此地，特来看一看大家。哈哈哈哈哈！ 我们兄弟二人各得一子。 哦，哎呀，真是可惜呀，可恶！喏，这就是我做舅公的见面礼。 多谢舅舅。 不知两位娇儿取名字了没有？ 我儿取名文龙。 文龙。 我儿取名文虎。 文虎。哦，盼儿成龙，哦，盼儿成虎，哦，好名字，好名字。不知两位娇儿出生何时？ 两个娇儿乃是同年同月同日所生，今日刚好满月之期。 哦，这倒奇了。同年得子平常事，同日出生实稀奇。自古奇人名凤凰。十五比例成大器。快将两儿的年庚报上来，让我替他们算上一命。 算命？啊，舅父，你历来仕途为官，如今为何弃官经商，又出去算命先生 哎，这都是命中注定的呀。 命中注定？ 哎，对呀，老夫寂寞归家子，三不见兄对八字，马有香，月经痛，子去迎马，相思子，去年的话得兄长，早得话须及时。 啊，舅舅，难道命书里告诉你不要做官吗？ 对呀。命书里，我万年用才不用阿姨，问尽官场要找事，弃官经商可别无用才用行通。你是。快将两尊的年庚报上来。哦， 娘亲。 先看丁文武。 娘亲请看。姐姐，请看。子儿生来貌不扬，口眼鼻耳都修长，下巴突出有名堂。 这是什么名？ 啊，待我细细看多详。11年，辛卯时，辛酉日，庚丑时，这丑时，哦，二王爷。 舅父。 文龙年庚可有差错？ 并无差错。 哎呀，可惜呀，可惜，文龙他， 他 怎么样啊？ 还是不说的好。 舅父不必多虑，尽管但讲无妨。 是呀，但讲无妨啊。 这是小弟，岂不是有没良心？那我就实话实讲了。 哎。 文龙他乃是乞丐命。 什么？ 乃是讨饭胚。 天哪！ 娘子！ 这便是天命难违哦。 娘舅说得对，万事一切不由人嘛。文武貌似中状元嘛，我请娘舅吃汤圆，我送点心去，我送点心去。 哎，王爷，文龙他非但是乞丐命，他还有克父克母之凶。 克父克母！ 小弟以为兄之计，还是将文龙送去做和尚，也就是了。 那就是有救不救啊？ 待我替你看上一相。我看你厅堂发亮，明年前去赶考，定有高官之位。你何不得罪我的别人，同上京都，务致各取一方，免死苦恼。 可是我那此，我只有按照娘舅之言所办了。 官人，你要做什么啊？ 娘子，后面不好，要它何用？ 不，官人呐。官人啊，十月滑胎生有喜，一月不知几更深。三十娇儿命不好，怎生将她 想还是替我诊断一遭。啊，贤弟，舅舅在等你回话，你知道了。 哎哟，不碍他的，哦，总有他的。有道是凤毛乌鸦不同科，何况是文龙讨饭啊，穷得搭搭为地。我家要偷着盗着。哎，倒不如带娘舅在此，兄弟分家。 这，哎，我们兄弟二人一向和睦相处，这分家二字怎能说得出口呀？ 侬不出口，我来出口。 这， 呀，哟，搿盗着个长命锁挂在状元我身上，何况是要讨饭个，真是作孽了，作孽！耶，把状元郎个天使八挂在讨饭辔头上，真是癞蛤蟆想吃天鹅肉。拿来！状元人家与讨饭人家是合不在一起的，分家，分家，分家！前来对答。 是，我来。 文武有诗，勇气过人，可喜可贺。 凤儿，凤儿，快来吃点心啦！ 娘，我不要吃。 哎呀，吃饱了嘛，就要对呀。 我不要吃嘛。 要吃个，要吃个。啥个好东西啦？文武不吃，我来吃。侬搿条狗呀，想吃状元郎点心啊，命里没个好福气。哈，侬不要看我福气，我啊，要是做官，比状元还大。比状元还大是啥个官？状元阿爸。我给你吃。啊，他当然当小人，当然当小人。 大嫂，在乐馆之中，是亦如此喧闹。 先生，我是给凤儿送点心来的。 文武若不饿，你就拿了回去，不要使他读书分心。 先生啊， 大嫂，对得好，对得好。 毛毛虫，这个撞撞的嘛。再对上一联。慈母云心，犹照当时姿。 神为长子，无用焉能通。 对错了，无用不能通。 没有错。 对错了，没有错，对错了，对错了，对错了。文武。 先生。 如何解得？ 这诗人明明是说身为冲天大子，非用不能通，可他偏说无用焉能通。 文禄，如何解得？ 这…… 不妨大胆讲来。 啊，身有冲天大志，何愁大事不成？为何非用不可？既然非用不可，那有冲天大志又有何用呢？ 嗯，高论，高论！哈哈哈哈哈哈！阿狗，阿狗！ 先生。 你且听了。 哦。 花开花落，花落花开。 花开花落，花落花开。先生，我对勿出。 你再想想。 哦。嘿，有了，先生。写诗先生，写诗先生，写诗。 放肆！读书不勤不学问，闹事不理不上进，不争之道言不顺，大张旗鼓记教训。 哦，你再别吵，再别客气。贫困，我虽要面上大不正，今生之大泪痕。母子俩好比说鸟人心，丝丝细扎二线针。我为抄家之多则不报人心之思来恨，盼子盼文龙不随娘之望，情分高树去上去。是已中午，怎么还不见我儿回来？待我进来为他整理些吃的吧。嫂嫂，何事？嫂嫂，文龙因何打了文虎？ 问那讨饭坯去。 若是文龙真的打了文虎，等他回来，我定然责打不饶。 好，我在此坐等，等讨饭坯回来，侬不打，我来打。 哎呦， 哭得我手都受不了了。自从文虎死脱了呢，我也毛都没动过他，真是被讨饭坯打，要是杀了我的儿子，我有点拼了。哎呦，我的心肝宝贝。 呀。我儿此刻未进门，原来他在外不安分。实盼呀盼他能成才，啥事生计伤我心。今日因何迟迟不归？ 二更方醒。 真的？ 嗯。 往日见了面，先唤娘亲，今日因何不声不响啊？ 娘，孩儿肚子饿了，等不及了啊。 你，那好，你先吃饭吧啊。 哦。娘，你吃过了没有？ 我吃不下啊。你先吃饭，娘再问你话啊。 哦。娘，那你还是先问话，孩儿再吃饭。 那好，今天你在衙门，不好好用功读书，当街唱和，还当了文夫。 娘，我没有当文夫，你不要听他们胡说。 胡说？你明明当了文夫，今日哆哆嗦嗦，还要瞒过为娘啊，真正气死我也！ 娘。 不许哭。芳香，与我拿家法来。 娘。今日为娘要狠狠地打你一顿。 哦。 不许你哭出声来。 我 你 不哭。 你这个不争气的孩子呀！雄风大志不争气，不去上进啥是非，读书正好去当家，好叫为娘痛心啊！自从你父离家后，我受苦只为期望你，期望你，莫被众人骂乞丐，奋发进取能成器。娘为你一日之日勤织布，娘为你省俭节用就药费，谁知你不听教训去唱和，今日定要教训你。 娘，娘，娘，娘。娘啊！哪一个慈母不疼儿？难道我不是你亲生？文龙文虎都是人。为什么我处处比他三分？文虎他绫罗绸缎天天换，文龙我土布衣衫布满地。文武汤，山珍海味餐餐有，文龙我粗茶淡饭从只吞，文武汤打人骂人娘担负，文龙我有理也要娘只要分。为什么事事处处要分贵贱？人情冷暖不公平。旁人骂我是讨饭胚，难道说你娘也是27个？难道是人穷谁给找到？人穷谁想当初，娘舅说你是乞丐命犯凶杀。可送啊亲，你无药妻子抛荒郊，我跪求留子养在身。为娘不怨你命不好，只怨你就要七转心，当年愿相为你好，只是叫兄求。